오늘은 이 장작을 엔진톱을 가지고 자르는 이 작업을 해봤는데요. 나무가 올해 참나무가 귀한가 봐요. 그래서 참나무 1톤에 예전 같으면 12만원 정도에 구입을 했는데 올해는 14만원에 4톤을 구입했거든요. 그래서 1년 정도 난로에 들어갈 수 있는 양을 올해 구입했는데 갈수록 나무값도 값이 올라가는 모양이에요. 나무의 벌채 산에서 산림 벌채 허가들도 좀 줄어든다는 말도 있고 뭡니까 또 우리 캠핑을 많이 하다 보니까 장작이 그쪽으로 많이 간다는 얘기도 있는데 참나무 장작 1톤을 올해는 14만원에 저희가 구입을 했어요. 이 지역에서 참나무 장작이 통통하다 보니까 굉장히 실하죠. 참나무는 소나무와 달리 마른 상태, 한 3년 정도가 지난 상태에서도 그 속이 굉장히 알차서 불담이 좋다고 그러죠. 오래 타는 그런 역할을 하더라고요. 그래서 참나무를 저희가 난로나 화목 보일러 그런데 사용할 때는 참나무를 가장 좋은 재질로 생각을 하고 나무를 구하는데 해가 갈수록 이제 참나무 가격도 올라가고 있어서 이것도 나무 구하는 것도 갈수록 더 어려워지지 않을까 생각은 해보네요. 이렇게 나무를 자를 때는 반드시 이 보안경을 쓰고 잘라야만이 안전합니다. 이 나무의 톱밥이나 어떤 부스러기들이 눈에 들어가면 굉장히 위험할 수가 있기 때문에 나무를 자를 때는 반드시 이 보안경을 쓰고 꼭 작업하시기 바랍니다.